하늘은 파랗게 구름은 하얗게 시바람도 불어와 부끄러워 내 맘 나뭇잎 부르게 강물도 부르게 아름다운 이곳에 내가 있고 네가 있네 다같이 손잡고 가보자 달려보자 저 광야로 우리들 모여서 말해보자 새 마음으로 하늘은 파랗게 구름은 하얗게 시바람도 불어와 그게 내 마음 여러분 안녕하세요. 정다기입니다. 반갑습니다. 네, 너무너무 감사합니다. 여러분들 오늘 이렇게 여주 도자기 축제 이렇게 다경이 왔습니다. 여러분들 많이 기다리셨죠? 네, 굉장히 많은 분들이 오셨어요. 오늘 날씨도 좋고 기분도 너무 좋은데 여러분들은 어떠세요? 좋으세요? 오늘 날씨 춥지도 않고 덥지도 않죠? 네, 괜찮죠? 오늘 이 여주 도자기 축제에 제가 또 이렇게 백자처럼 입고 왔어요. 샤랄라. 네, 또 저 도자기 축제에 맞춰서 또 이렇게 백도자기처럼 입고 왔는데 여러분들 도자기 같나요? 감사합니다. 네, 오늘 이렇게 여주 도자기 축제 또 다양한 먹거리도 많고 즐길거리도 굉장히 많더라고요. 여러분들 끝까지 즐기고 가주실 거죠? 네, 오늘 또 여주에 오셨으니까 끝까지 마음껏 즐기고 가주시면 좋겠고요. 또 오늘 또 이렇게 여러분들 노래 들으러 오셨잖아요. 그쵸? 그럼 어떻게 해야 되겠어요? 오늘 이 자리에서 충분히 다 즐기고 가셔야 되겠죠? 그러면 소리와
박수 마음껏 질러주고 가실 수 있을까요? 있을까요? 아, 좋습니다. 네, 또 오늘 이렇게 또 굉장히 많은 분들이 오셨기 때문에 제가 여러분들 호응에 맞춰서 앵콜을 부르고 갈 수도 있고 더 노래를 앵앵콜을 부르고 갈 수도 있을 것 같은데 여러분들 어떻게 자신 있을까요? 감사합니다. 두 번째 곡으로는 또 이 여주 도자기에 맞춰서 또 굉장히 아름다운 노래라고 할 수 있는 제 노래 중에 마중이라는 노래를 들고 왔는데요. 이 노래 제가 준비하면서 2년 동안 준비했어요. 또 제가 또 전공이 원래 한국무용 전공이었거든요. 그래서 이 노래 안에 한국무용과 같이 또 안무를 제가 같이 짰는데 여러분들 같이 감상해 주실 수 있을까요? 네, 감사합니다. 또 마중 또 도자기 같은 거 들고 왔어요. 네, 등입니다. 네, 나와주세요. 네, 스탠바이부터 시작해야 되니까. 네, 감사합니다. 또 오늘 또 도자기에 맞춰서 제가 신경을 좀 썼습니다. 네. 안 된다고요. 여러분들 마중 불러드릴게요. 박수 많이 쳐주세요. 감사합니다. 참 있으려던 시간이 날 이제 알아챘습니까? 사무치던 그리움을 가슴에 묻고 수없이 울었던 날들 다정했던 목소리에 익숙한 말투 떠나신 길에 들립니다. 가슴이 뛰고 숨이 막혀서 한달음에 달려갑니다. 네 밀려서 어서 내게 오소서. 나는 네 맞으러 마중간다. 한순간 꿈이라 해도 알아보실 수 있게 달빛으로 날 비추네. 내게 오소서. 내게 오소서. 깊은 밤에 오시기를 기다린 나를 왜 아직까지 보내시는. 알고 싶은 게 너무나 많아. 한달음에 달려갑니다. 네 밀려오소서. 어서 내게 오소서. 나는 네 맞으러 마중간다. 한순간 꿈이라 해도 알아보실 수 있게 작은 대로 날 비추네. 어서 오소서. 네 맞으러 마중간다. 작은 대로 날 비추네. 내게 오소서. 감사합니다. 네, 이 노래를 어디가 없어. 감사합니다. 감사합니다. 이 노래를 또 알고 보니 호수 상태 작곡가분들과 함께 만들었는데 굉장히 심혈을 기울여서 만든 노래니까 많이 많이 사랑해 주시고요. 또 이번에 분위기를 조금 바꿔볼까 해요. 여러분들 신나게 놀 준비 되셨는지 궁금합니다. 어떻게 신나게 놀아볼까요?
좋습니다. 그러면 약간 좀 차분해진 분위기를 띄워 올리기 위해서 지금 바로 음악이 필요할 것 같습니다. 바로 다음 노래 바로 띄워드릴게요. 그 마이크 리버브랑 음량 좀 키워주세요. 여러분들 멍입니다. 신나게 즐겨주세요. Let's go! 네, 리버브 더 넣어주세요. 너 나를 쉽게 봤어 그렇지 않니? 너는 몰라 너무 몰라 사랑은 안돼 네 맘대로 나를 떠날 수 없어 끝낸다면 내가 끝내 기억해 다 같이 잘못이었어 너를 만난 건 너는 사랑 따윈 관심도 없던 거야 다만 넌 네 뜻대로 모두 맞춰준 네 주변의 사람들과 나를 비교했었지 다 돌려봐 너를 만나기 전에 내 모습으로 추억을 떠나기에 상처가 너무 어렵게 잘 보내던 나를 사랑한다면 너 같은 사람 만나기로 자, 다 같이 다 불러놔. 따라해주세요. 잘못이었어 너를 믿은 건 우린 하나라도 그건 너만뿐이야 여러 번 나를 속인 것도 모자라 네 주변의 사람들과 나를 비교했었지 다 돌려봐 너를 만나기 전에 내 모습으로 추억을 떠나기에 상처가 너무 어렵게 잘 보내는 나를 사랑한다면 너 같은 사람은 만나기로 감사합니다. 네, 여러분 안녕히 계세요. 안녕. 가? 바로. 앵콜 불러요? 고마워요. 앵콜 부르라고 물 주네. 여러분들 앵콜 부르고 갈까요? 감사합니다. 물이 필요했어요. 좋습니다. 왜 아직도 정다경 부르고 계신 거였어요? 감사합니다. 네. 네, 아직도요? 감사합니다. 여러분들, 날씨도 너무 좋은데, 조금 땀 많이 드신 것 같아요. 어떻게 한번 조금만 더 같이 질러볼까요? 그러기 위해서 또 제가 또 준비한 시간을 보여드리도록 하겠습니다. 여러분들 요즘 벌써 시간이 이렇게 빨리 지났는데
저는 2026년도가 벌써 시작된 지 지금 벌써 이렇게 된 게 꿈만 같아요. 그래서 여러분들께서도 뭔가 시간을 돌려놓고 싶을 마음이 들 것 같아서 이 멍을 가지고 왔었고요. 오늘 지금 이 시간에는 여러분들 또 부정적인 마음의 모든 것들, 스트레스 여기에서 다 날려보고 가시라고 제가 중간 댄스 타임에 5초간 함성을 드릴 거예요. 여러분들께서 오늘 그 소리에 담아서 5초간 함성 소리에 담아서 부정적인 거 모두 다 여기에 놓고 가시면 됩니다. 여러분들 해주실 수 있을까요? 좋습니다. 오늘 네, 끝까지 즐겨주시고요. 좋습니다. 노래 여러분들께 띄워드리도록 하겠습니다. 네, 좋아요. 감사합니다. 좋습니다. 띄워주세요. 쉴 틈이 없어요? 쉴 틈이 없어요. 쉴 틈이 없어요. 앉아볼 그 시간 없이 스트레스 풀 차례입니다. 5초간 하자! 좋습니다. 쉴 틈이 없어요. 쉴 틈이 없어요. 안전하게 시간 없이 1, 2, 3, 4. 오늘 여기로 운이 좋습니다. 좋습니다. 좋을 거고요. 좋을 거고요. 좋을 겁니다. 좋을 겁니다. 369 아싸 원샷 everybody 원샷 내 눈이야 마셔 마셔 baby 마셔 마셔 좋아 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 기분이가 너무 좋아 하늘에서 내려 다가가는 밤 숨이 들어가 춤춤춤춤춤 신난다 재미난다 자 여러분들 한 번만 따라해주세요. 신난다 재미난다 신난다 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 재미난다 좋습니다. 자 한 번 더 5초간 하세요. 자 우리 함성 비교해볼게요. 오른쪽 왼쪽 센터 함성 들어볼게요. 오른쪽 함성 왼쪽 함성 지성과 센터 함성 감사합니다. 약한데 좋습니다. 오늘 또 여러분들께서 열기가 너무 대단해서 한 곡 더 부르고 가도록 하겠습니다. 또 언제 올지 모르는 이 시간을 여러분들과 함께 끝까지 즐기고 싶습니다. 앞에 혹시 이렇게 좀 나가도 될까요? 근데 또 뒤에 분들이 안 보이실까봐 괜찮아요? 괜찮아요? 그러면 자리에서 일어나지 않기로 우리 약속해요. 네, 위험하니까. 제가 마지막 곡은 아쉬워서 메들리로 3곡 묶어서 왔습니다. 네, 여기서부터 저기까지 열심히 한번 가보도록 하겠습니다. 여러분들 또 벌써 올해가 중반이 벌써 지나가고 있는데요. 여러분들께서도 항상 행복하고 건강하셨으면 좋겠고요. 이제 또 5월은 가정의 달이잖아요.
여러분들께서도 항상 가족분들과 행복하게 지내셨으면 좋겠습니다. 여러분들 지금까지 정다경이었고요. 여주 도자기 축제 끝까지 즐겨주시고 가주세요. 감사합니다. 마지막 곡 띄워드리고 인사하도록 하겠습니다. 감사합니다. 자, 슈터스코. 그래요, 믿어줄게요. 나 사랑한다면 딱 한 가지만 약속해줘. 내가 전화할게. 늦어도 싶은 대로 내게로 달려와요. 눈을 대지 말고 귀를 대지 말고 옆길로 서지도 말고. 속에 너